여러분. 여러분은 버시를 편집할 때 액괴 영상은 다운로드해야 한다는 것을 알고 계셨나요? 알고 계셨다면 그 영상을 다운로드하는 방법을 알고 계신가요? 제가 찾아보니까 무편집 영상 다운로드하는 방법을 모르시는 분들이 상당히 많더라고요. 그래서 오늘은 초간단으로 다운로드 할 수 있는 방법을 알려드리려고 해요. 그럼 가봅시다. 끄끄링. 유튜브 바로가기를 들어가면 안 됩니다. 여기 네이버 같은 것에서 네이버 같이 인터넷 들어가 줍니다. 저 돈목적으로 다가온 친구 복수 버전 편집 다 했는데 날라가서 너무 슬픕니다. 자, 검색어에 youtube.com 이라고 적어주세요. 그리고 검색 눌러줍니다. 오리지널을 이용해서 사용했어요. 네, 이렇게 유튜브에 올라온 다양한 영상이 있을 겁니다. 그래서 무편집 액괴 영상이라고 검색해 줄게요. 저는 양식 없음도 추가했어요. 자, 이제 무슨 영상을 다운로드 할지 한번 결정 장애가 또 발동을 했네요. 뭐 고르지? 11시 58분이니까 밥 먹으면서 찾아봐야겠어요. 뜻밖의 ASMR. 저 이 영상 다운로드 할래요. 눌러줍니다. 말기짠. 이렇게 살짝 올려주면 주소창이 있어요. 주소창을 한번 눌러줍니다. 그 후 M 뒤에 그리고 Y 앞에 S를 2개 넣어주시고 엔터 키를 눌러주세요. 엔터 키 누릅니다. 짝! 그러면 이렇게 렉이 걸릴 거예요. 그리고 저는 본문 번역을 눌렀습니다. 근데 영상 중에 이렇게 다운로드 링크를 찾을 수 없다고 나옵니다. 대부분이 아니라 몇 개 정도는 이렇게 나옵니다. 그럼 다른 영상을 찾으러 가야 합니다. 좀 결정장애. 이번에는 이 영상 다운로드 할래요. 방법으로. 근데 지금 실제로 소리가 너무 커서 찌렸고요. 아까처럼 M 뒤에 SS를 붙여줍니다. 네, 붙여줬죠. 그 다음 아까처럼 엔터키를 누릅니다.
여기 초록색 줄이 지금 보고 있는 쪽에서 오른까지 갈 때까지 기다려야 합니다. 그리고 본문 변역을 또 눌러줍니다. 자, 이렇게 나오면 다운로드가 이제 링크가 찾아져서 되죠. 그래서 이게 렉이 많이 걸리거든요. 그래서 다운로드를 눌러주면 다운로드를 시작합니다. 라고 뜹니다. 다음 여기 위에서 다운로드 됐으면 이렇게 다운로드 완료라고 뜹니다. 근데 이렇게 들어가면 재생할 시간이 나와요. 그러면 편집기로 들어갑니다. 제가 편집기가 많아요. 뭐 눌러게요? 알고 계신가요? 이렇게 플러스 버튼을 눌러줍니다. 그 다음에 봐보면 이렇게 다운로드가 돼 있어요. 이렇게 다운로드 한 영상을 누르고 편집하시면 됩니다. 많이 도움 되시길 바라며 그럼 안녕!